안녕하십니까? 우리관리 주식회사 미래사업부 설비팀입니다. 설비팀 소속의 인정이엔지에서는 지하주차장 바닥 소음 문제에 대해서 완벽한 공법으로 그 해결 방법을 찾았습니다. 영상을 끝까지 보시고 연락 바랍니다. 지하주차장에 차량이 진입합니다. 차량이 지나가면서 주차장 바닥에서 덜커덩하는 소음이 들립니다. 주차장 바닥 묵은 콘크리트판이 들떠 충격이 발생하여 소음이 납니다. 지하주차장 최하층 바닥판이 들떠서 발생하는 소음 문제입니다. 다시 한번 잘 들어보세요. 차량이 지나가면서 바닥에서 덜커덩하는 소음이 그래프로 보이지요. 그래프에서 보이는 것처럼 충격 소음이 막대 그래프가 높게 나타납니다. 이러한 충격으로 인해 소음과 바닥의 균열이 발생합니다. 주차장 바닥이 균열이 간 모습입니다. 이러한 소음 문제를 해결하기 위한 공법을 소개합니다. 먼저 바닥판과 바닥판을 연결하고 있는 매질을 그라인딩 커팅기로 제거합니다. 커팅기 작업 시 발생하는 분진을 진공청소기로 동시에 빨아들입니다. 먼지 안 나게 틈새 사이에도 진공청소기로 이물질을 빨아들입니다. 커팅한 틈새 사이가 깔끔해야만 완벽하게 시공이 됩니다. 다음은 바닥판 틈새 사이로 특수 재질을 투입하는 모습입니다. 투입된 액체가 안정되게 밀착되어 견고하여 충격으로부터 완충과 균열을 방지합니다. 완벽하게 시공이 마무리된 상태입니다. 공사가 끝나고 소음이 나는지 차량으로 다시 확인해 봅니다. 차량이 왔다 갔다 해도 이전처럼 소음이 나지 않습니다. 지금까지 보신 영상 어떠셨습니까? 자세한 내용은 설비팀 홍은채 팀장에게 연락주세요. 그리고 마지막으로 시공 결과 만족도가 높다는 사실 꼭 말하고 싶습니다.